সিএনজি অথবা রিক্সা, অটো রিক্সাগুলো আছে। আপনারা দেখেন, আমরা বিশ্বনাথের লামাকাজি বাস পয়েন্ট এলাকা, এই এলাকার একটি ছোট্ট দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি সময় উপযোগী ভিডিওগুলো আপনাদের কাছে দিয়ে যেতে। সাথে থাকুন, আমরা আপনাদেরকে নিয়ে যাচ্ছি অন্যত্র, অন্য একটি জায়গায়। মানে লকডাউনো আমরা চলতাম কিলা ভাই? কেন? অত মাঝে মাঝে পুলিশে বাইরায় আর মনে অইলো পুলিশে বাইরাইলে মাল বেচতে বেচতে পারবো না ভাই। তো অত মোটা দোকানর মালিক? অত মোটা ভাই, মাত্র 4 হাত ভাই। 4 হাত অইলেও তো নাম তো মোটা। পৃথ্বীরাজ। পৃথ্বীরাজ। পৃথ্বীরাজ রেস্টুরেন্ট। কিচ্ছু কউক্কা আপনে। ইটা কিতা কিতা বেচো? আমরা তো বুনা খিচুড়ি ভাত হয়। আর সব ধরনের, মানে, অর্ডার নেওয়া হয়। পেঁয়াজি হয়, চা হয়। পেঁয়াজি আছে নি? পেঁয়াজি আছে। চা? ভালো আলু আছে। ভালো আলু আছে নি? ভালো চানা বুনা আছে। হ্যাঁ, আর কিতা? আরো তো কততা আমি লগে। রেট কিলা? রেট মাত্র 20 টাকা, পেট ভরা খানি। 20 টাকায় পেট ভরা খানি নি? জি অয়। ই কিতা ওরা, বুঝলাম। ওই লগে এটা চিনি গুঁড়া চাউল পাই। সব চিনি গুঁড়া চাউল, দেখি দেখাও চাই। ওই দেখো, চাউল দেখা যার না। ওই দেখো, আচ্ছা, তো চিনি গুঁড়া চাউল। দেখা যার না চাউল, ওই। আর দুধ 1 লিটার দেই ডেইলি। ডেইলি দুধও দেও নি 1 লিটার? জি। আচ্ছা, আচ্ছা। তো যাই হোক, পৃথ্বীরাজ রেস্টুরেন্ট লামাকাজি বাস পয়েন্ট এলাকায় আছে। আপনারা পেট ভরা খানি 20 টাকায়। অনেক খাইলতা পারবা, খাইলে আইউক্কা। ইনো চলের, হস্তা মস্তা লাগি গেছে। জি, জি। বাইশ। কাস্টমার দূর দূরান্ত রইলে বাইক দিয়ে দেওয়া হয়। ওই দেখো, বাইক, বাইক। মানে অর্ডার করলে নি? জি। অর্ডার করতে অইলে নম্বর আছে নি? জি, নম্বর আছে। কও নম্বর। নম্বর 01797। 01797। 802338। 802338। হোম ডেলিভারি হয় নি? জি। আচ্ছা, আচ্ছা। নাম কিতা কওতে? নাম তো দোকানর নাম পৃথ্বীরাজ। তোমার নাম কও? আমার নাম জুবাইর আহমদ যুবরাজ। জুবাইর আহমদ যুবরাজ। জি। তো হোম সার্ভিস হয়? জি। তো হোম সার্ভিসও আপনারা পাইরা পৃথ্বীরাজ রেস্টুরেন্ট থাকি। ই কের অইবো, তোমার নি? জি, আমার, আমার, আমার আলা। তোমার আলা? আচ্ছা, আচ্ছা। তো যাই হোক, ঐতিহ্যবাহী লামাকাজি বাস পয়েন্ট, বিশ্বনাথ, সিলেট। আমরা এখান থেকে ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করলাম আজকের সিলেটের অবস্থা এবং কই রো, তোমরা মাজন কই রো? সিলেট না কুটুমবাড়ি? হ্যাঁ? মাজন রে মিলে না। তোমরার দোকানর নাম কিতা? আলী আহমদ টায়ার হাউস না কিতা? আলী আহমদ টায়ার হাউস। লামাকাজি বাস পয়েন্ট, সিলেট বিশ্বনাথ রোডর একবারে সামনাসামনি। ভাই সাহেব, কিতা খবর? না, লকডাউন তো শেষ, 11 তারিখ থাকি তো, 11 তারিখ থাকি তো লকডাউন ছাড়ি যিবো। লকডাউন ছাড়লে আর পর্যন্ত আমরা মরি যাইতাম, কিন্তু 11 তারিখ থেকে 2-3 দিন আছে। ও, 2-3 দিন কষ্ট করি বাঁচি যাও, অত যখন আসলায়। আমরা এই যে সরকারে যে তোমার কোনো সাহায্য নাই, চিন্তা নাই, এখন আমরা দিন মজুরি করতাম দিলাম। সরকারে আর কত করতো? সরকার করতে করতে তো হেরান। সরকারে একটা ইঞ্জেকশনের দাম 8-9 হাজার টেকা করি, সব মানুষরে ফ্রি ইঞ্জেকশন দেয়। এরপরে সরকারে তো বিভিন্নভাবে সাহায্য সহযোগিতা বিভিন্ন দাসে দাসে করে, আর কত করতো সরকারে? বুঝছি বাবা। কিছু ধৈর্য ধরুক, হ্যাঁ? আমরা তো রিজেক ছাড়া তো বাঁচতাম পারতাম না। না, অবশ্যই রিজেক সবু আছইন, বাঁচিয়া আছইন, বাঁচরা। কষ্ট মষ্ট করি বাঁচউক্কা, মহামারী আইছে, ইটা তো খালি সরকারর লাগি না, সবর লাগি। আমরা সবাই বুঝিয়া নিছি। ও, বুঝিয়া নেওয়া লাগবো এগু। এই যে মহামারী, এত বড় একটা সমস্যা, এই সমস্যা থাকি দেশরে বাঁচাইতে অইলে সবর সহযোগিতা দরকার। খালি সরকারে একলা করলে পারতা না। কিতা রো ভাই সাহেব, কিতা কও? ঠিক আছে নি? ঠিক আছে। হ্যাঁ, মাস্ক লাগা, মাস্ক লাগা, মাস্ক ফিন্দিয়া যদি লাইন খুলিয়া রাখি দেও, তে অইবো নি? বাবা, মাস্ক লাগাউক্কা। মুরব্বি সাব, বালা নি? চলের নি আপনার দোকান, ব্যবসা বাণিজ্য? চলে না নি? রেস্টো না কিতা অখন? এক ফুটা চা খাওয়াত আইছইন। আচ্ছা, আচ্ছা। যাই হোক, আসলে লকডাউনের, জি না, পরে খাইমু। ও, কিছু সময় লইমু, কাম শুরু করছি এবো, বেশি নায়। যাই হোক, আপনারা দেখছেন সিলেটের ঐতিহ্যবাহী লামাকাজি বাস পয়েন্ট এলাকায় আমরা এই মুহূর্তে আছি। আপনাদেরকে দেখানোর চেষ্টা করলাম লামাকাজি বাস পয়েন্টের। কিতা রে বা, আলু চলের নি? ও, চলের নি আলু উলু? ও, খোলামেলা কিছু রেস্টুরেন্ট আছে লামাকাজি, বালা বালা খানি পাওয়া যায় হালকার মাঝে, না নি? তো বিরিয়ানি উরিয়ানি না রুটি? বিরিয়ানি পাওয়া যায় না নি? অনো বানাইলাও নি? লামাকাজি আউকা, যেবা যাইতা, গাড়ি খাড়া করি বিরিয়ানি খাইয়া যাউকা। বালা মজার বিরিয়ানি অয় ইখানর মাঝে। তো যাই হোক, রাস্তাঘাট বড় করার কারণে অনেক চমৎকার হয়ে ফুটে উঠেছে লামাকাজি বাস পয়েন্ট এলাকা। আজকের অবস্থা আমরা তুলে দিলাম ভাই সাব অকল, আপনারা যে যেখানো আছইন, আমরার লগে থাকবা, উপভোগ করবা আমাদের আজকের এই ভিডিওটা। চাচা করো ভাই, বালা নি? এই ফোনো কার লগে মাতরায়, বুঝলাম না, বাক্কা সময় দেখি আপনে ফোনো মাতরায়। ব্যবসায়ী নি? আশিটা তো আমার খুব সুন্দর। কিতা কোন দূরই কোন আনো মাতরা নি? দূরই কোন আনো মাতরা নি? ফোন কাটি দিছে। কাটি দিছেন নি? শরীর গতর বালা নি? পুরা সুস্থ না। কেনে? তো টেকা পয়সা নাই, করোনায় হকলতা লুকাই দিছে, তে আর বালা থাকবো কিলা? আচ্ছা নি, তো ইখানো কুনানো বইছইন? হোটেল নি? আচ্ছা, আচ্ছা। তো যাই হোক, লামাকাজি হোটেলো মানুষে বইয়া বইয়া সময় কাটাইরা যেন মন্দর অনো, কারণ কাম কাজ তো বন্ধ, এর কারণে মানুষ মনে হয় যেন মন্দর অনো সময় কাটাইরা। আপনে কিতা সময় কাটাইরা নি বালা? জি, আমিও সময় কাটাইরাম, কাম কাজ নাই, কারণ আমরা ড্রাইভিংও করতাম পারি না, গাড়িও চালাইতাম পারি না, বিভিন্ন সমস্যা, করোনা, এই সেই, বুঝছেন নি? এখন বহুত সমস্যায় জর্জরিত। কেউর গেছে কিছু চাইতামও পারি না, লজ্জিত অবস্থায় আছি, দোয়া করবা আপনারা। কইতাম পারাম না, কইতাম পারাম না, ওলা আল্লাহ। মানে সইতা পারা না, কইতা পারা না। তো কইলাও, এখন এক সুযোগ আছে নিরাই সিরাই। আর সুযোগ নিরাই সিরাই বলে, কইলেও তো আমরা কেউ দিত না। ইখানও ঠিক। আমরা তো কেউ দিত না। ও ভাই, দেখি চা দেখি। লাল চা তুমি নিজে বানাইছো নি? খুব সুন্দর কালার। কিতা কিতা দিছো ইনো? দারচিনি, এলাচি। দারচিনি, এলাচি আর কিতা? তেজপাতা। তেজপাতা, বাহ, চমৎকার। খুব মজার চা মিলে ইনো মোল্লা ভাইর দোকানো লাগি, ইটা লামাকাজি। আপনারা অনেকে চিনইন, মজার লাল চা পাওয়া যায়, আদা উদা দিয়া, হলতা দিয়া, বুঝছো নি? আদা চা বুলে পাওয়া যায়। কয়েক সময় এসে বললে প্রত্যেকদিন খাইন, এর লাগি। চলের নি, চলের? ব্যবসা বালা আছে তো, না নি? ই মার্কেটর নাম কিতা? হাবিব সুপার মার্কেট। সাদি? হাবিব। ও, হাবিব super market. London প্রবাসী হাবিব সুপার মার্কেট। আচ্ছা, আচ্ছা। ব্যবসা চলের তো বালা, না নি? ইনো কিতা গাড়ির পার্টস নি, গাড়ির? ইনো আপনার দরকার machinery parts, cycle, রিক্সা, হার্ডওয়্যার, মোবিল ইত্যাদি সবটা। কি মোবিল? এগুলা তো টায়ার নাই, টায়ার। ইটা কিতা মোটরসাইকেলর নি? ও, মিশুক গাড়ির টায়ার। তো বালা, লামাকাজি অনো হকলতা পাওয়া যায়, দেখা যায়। ভাই সাব, আপনার চলের নি? আপনার তো অইলো কি তুহিন অটো ট্রেডার্স, অনেক পুরানা ব্যবসায়ী লামাকাজির। এখন হাবিব কমপ্লেক্সো আছইন ভাই সাবর দোকান, খুব সুন্দর দোকান। অনেকে গোবিন্দগঞ্জ বা আশপাশ এলাকা থাকি তুকাইন মোবিল টোবিল, বালা বালা মোবিল, মোটরসাইকেলর লাগি, এরপরে সিএনজির লাগি, সব জাতর মোবিল উবিল আছে। আপনার ইনো কিতা কিতা পাওয়া যায়? সিএনজির যাবতীয় পার্টসগুলা পাওয়া যায়। আর মোবিলগুলা? ইটা মোটরসাইকেলর নি মোবিল না? মোটরসাইকেলর আছে। কিলা চলের অখন আপনার ব্যবসা? মোটামুটি চলে, মানে পুরাপুরি বালা নায়। লকডাউন তো ছাড়বো 11 তারিখ থাকি, কিতা বুঝইন? কিছু বাড়বো নি ব্যবসা? বালা অইবো। জি আচ্ছা, ইনশাআল্লাহ। দোয়া রইলো আপনারার লাগি। আপনারা আউকা সিলেটর বিশ্বনাথর লামাকাজি, লামাকাজি বাস পয়েন্ট। বাস পয়েন্ট এলাকাত মোটামুটি সব জাতর দোকান আছে, সবটা পাওয়া যায়। তা উন্নতি অর দিনে দিনে। ইনো বেশ কয়েকটা ব্যাংকও অই গেছে অলরেডি। তো ইখানো মিস করবা না, যে প্রয়োজন অইলে যে কোনো জিনিসর লাগি আইউকা লামাকাজি বাস পয়েন্ট। আলমদিনা লামাকাজি, আলমদিনা কোনটা? ও নো, মাদানি। আইমু যাইমু আমরা একটু পরে। যাই হোক, প্রিয় দর্শক, ঐতিহ্যবাহী লামাকাজি বাস পয়েন্ট এলাকার যে এই দৃশ্য, এই দৃশ্যটি আমরা দেখাচ্ছি সিলেট লামাকাজিতে রয়েছে ইসলামী ব্যাংক বাংলাদেশ লিমিটেড শাখা। লামাকাজি ইসলামী ব্যাংক লিমিটেড শাখা অনেক সুনামের সাথে তারা গ্রাহকদের সেবা দিয়ে যাচ্ছেন। তো এখান থেকে আমরা আজকে লামাকাজির দৃশ্য আপনাদের কাছে উপস্থাপন করছি। চমৎকার আজকের এই দৃশ্য, আজকের দিনের অবস্থা। কখনো রোদ, কখনো আবার বৃষ্টি বৃষ্টি ভাব। এই অবস্থা চলছে আজকের দিন। আমার প্রবাসী ভাই বোনেরা এই ভিডিওটি দেখে শেয়ার করবেন। তাহিদ আহমেদ, আলমদিনা লামাকাজি। আলমদিনা লামাকাজি কোনটা, বুঝতে পারতেছি না। ব্যাংকের নিচে। আচ্ছা, সৌরভ খেলা দেখে নি ভাই। যাই হোক, thank you. আপনারা সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা, নিরাপদ রাখবা। আর সব সময় সিলেট ম্যাগাজিন টিভির লগে থাকবা, সব ভিডিওগুলো উপভোগ করবা। ধন্যবাদ আপনারা সকলকে। আল্লাহ হাফেজ।